한글자막 by 한효정 이름보다 축제로 기억되는 세계의 도시들 그 도시를 꼭 찾고 싶게 만드는 인상 깊고 개성 강한 축제가 있습니다 그렇다면 대구는 어떤가요? 대구 역시 사계절 컬러풀 대구를 더욱 색깔 있는 도시로 만드는 축제들이 있습니다 봄꽃처럼 환하게 도심을 밝히는 대구의 축제 매년 5월 대구 문화의 중심 동성로에서 펼쳐지는 대규모 시민 축제, 대구 컬러풀 페스티벌부터 전통의 향기 가득한 대구 양령시 한방 축제까지 대구의 봄이 즐겁습니다 우리가 여름을 기다린 이유 바로 모두가 열광하는 대구 치맥 페스티벌이 있기 때문이죠 대구 생활예술제, 관악축제, 국제 호러연극제 등 뜨거운 도시 대구를 더욱 핫하게 만드는 썸머 페스티벌 오곡백과가 무르익은 가을 대구는 공연예술축제로 풍성합니다 뮤지컬과 오페라, 명작들을 만날 수 있는 감동의 기회 이제 가을이면 대구로 오십시오 대구는 이제 가장 대구다우면서 가장 세계적인 축제를 만들어 나가고자 합니다 내일의 대구는 시민이 소통하고 세계인이 공감하는 축제를 만들어 나가고자 합니다 당신이 바로 대구를 가장 멋진 축제의 도시로 만드는 주인공입니다